హలో ఫ్రెండ్స్, మన ఛానల్కి తిరిగి స్వాగతం. ఈరోజు మళ్ళీ మీ ముందుకు ఒక కొత్త యాప్తో వచ్చాను. ఆ యాప్ పేరు వచ్చేసి మెక్వైబ్స్. ఈ యాప్ దేనికంటే మనం పీసీ వాడుతున్నప్పుడు మన కీబోర్డ్కి సౌండ్ అనేది ఉండదు. ఈ మెక్వైబ్స్ యాప్ ద్వారా కీబోర్డ్లో ఉన్న వర్డ్స్కి సౌండ్ తెప్పించవచ్చు. అది ఎలాగో చూద్దాం రండి. ముందుగా మీ పీసీలో ఉన్న ఏదైనా ఒక ఇంటర్నెట్ వెబ్ బ్రౌజర్ని ఓపెన్ చేయండి. ఓపెన్ చేసి సెర్చ్ బార్లోకి వెళ్ళి మెక్వైబ్స్ అని టైప్ చేసి సెర్చ్ చేయండి. ఇక్కడ మీకు ఫస్ట్ కనిపిస్తున్న వెబ్సైట్ని క్లిక్ చేయండి. ఇక్కడ డౌన్లోడ్ నౌ అనే ఆప్షన్ కనిపిస్తుంది కదా, దాన్ని క్లిక్ చేయండి. ఇక్కడ setup.exe ఫైల్ కనిపిస్తుంది కదా, దాన్ని క్లిక్ చేసి డౌన్లోడ్ చేసుకోండి. ఇన్స్టాల్ చేసిన దాని తర్వాత దాన్ని ఒకసారి ఓపెన్ చేయండి. అన్నీ ఓకే ఇచ్చుకుంటే వెళ్ళిపోయి లాస్ట్లో ఫినిష్ అని ఉంది కదా, దాన్ని క్లిక్ చేయండి. అప్పుడు మీకు మెక్వైబ్స్ యాప్ ఓపెన్ అవుద్ది. దాని యొక్క ఇంటర్ఫేస్ ఇలా కనిపిస్తుంది మీకు. ఇక్కడ పైన మెక్వైబ్స్, అలాగే ఏవిఎస్ కీ క్యాప్స్, సెట్ ర్యాండమ్ సౌండ్, మోర్ సౌండ్, వాల్యూమ్, షో ట్రే ఐకాన్, ఇలా కొన్ని ఆప్షన్స్ మీకు కనిపిస్తున్నాయి కదా. ఇవన్నీ మన కీబోర్డ్ యొక్క సౌండ్స్ని సెట్ చేసుకోవడానికి. ఇప్పుడు మీరు ఈ సింబల్ని క్లిక్ చేయండి. ఇక్కడ మీకు చాలానే కీ క్యాప్స్ కనిపిస్తున్నాయి. ఇక్కడ చాలా ఉన్నాయి కదా, దీంట్లో మీకు నచ్చింది సెలెక్ట్ చేసుకొని మీ కీబోర్డ్కి పెట్టుకోవచ్చు. అది ఎలాగో చూద్దాం రండి. ఇక్కడ మీకు నచ్చింది సెలెక్ట్ చేయండి. ఫర్ ఎగ్జాంపుల్ నేను ఇది సెలెక్ట్ చేస్తున్నాను. ఇది సెలెక్ట్ చేసి మనకి ఎంత వాల్యూమ్ కావాలో అంత వాల్యూమ్ పెట్టుకోవడమే. నేనైతే వాల్యూమ్ 100 ఇచ్చేస్తున్నాను. ఇప్పుడు నేను నా కీబోర్డ్లో ఏదైనా ఒక వర్డ్ ప్రెస్ చేసి చూస్తాను, సౌండ్ మారిందా లేదో చూద్దాం. సౌండ్ వస్తుంది కదా. మీరు కూడా నాలా మీకు నచ్చిన కీబోర్డ్ సౌండ్ పెట్టుకొని టైపింగ్ని ఎంజాయ్ చేస్తూ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్. మళ్ళీ మన నెక్స్ట్ వీడియోలో ఇంకా కొన్ని మంచి యాప్స్తో కలుసుకుందాం. అంతవరకు బాయ్.